อ่ะสวัสดีครับก็กลับมาพบกันแล้วกับโปรโตไทป์2พาร์ทที่12นะครับคราวที่แล้วก็ลุยแต่เควสดาวอย่างเดียวเลยคราวนี้เดี๋ยวทำในเรื่องมั่งนะครับมาอุ๊ยอุ๊ยอุ๊ยเคทำไมเราหน้าแบบนี้เนี่ย Archer's gone.She and her team disappeared after Heller killed Koenig's people. Last member of Archer's team to go dark was a Dr. Gutierrez. I'll send you his last known coordinates. Roger that. มันให้ไปล่าใครอีกปะเนี่ยโอเค Where are you? Looking for someone named Dr. Gutierrez.He used to work for Archer. If I can find him, I can find Archer. Maybe get to the bottom of this white light project. นี่ก็ดีนะคุยกับพ่อตลอดเวลา Watch your back, James. Mercer is still out there. I don't think he'll take kindly to your messing with his plans. I'm not afraid of him. อะไรมันให้ฆ่า31คนเหรอให้ไอ้เนี่ยตีหมุนๆ31คนอะไรมองหน้ามีเหลืองมีเหลืองมีเหลืองโอเคเนียนเนียนโคตรเนียนเกมมิ่งโอเคท่านี้มันคุ้นThat right there, that is the shit. Shit, where'd he go? ทำอะไรครับหันโอเคล่าไล่ก้างอ๋อเจอแล้ว James, did you find Gutierrez? Maybe. Chasing another of Mercer's henchmen. Call you back. แล้วผมเป็นตัวนี้ได้ไงวะตอนแรกมันเป็นทหารไม่ใช่เหรอเฮ้ยอย่ามองอย่ามองโอ้โหมองต่อยแม่งเลยเอ้านี่มามาทาวินมาทาวินมาเอาเอาเอาดีเดี๋ยวอุ๊ยอุ๊ยเคโอ้โหท่าโหดท่าโหดเอาต้องเล็งก่อนลืมเล็งง่าเอาง่าเอาง่ามาง่าสับพิฆาตสับพิฆาตเอ้ยเดี๋ยวไงสับพิฆาตมาสายหมุนเกมมิ่งให้ละไล่โอ้โหโอเคไม่หนีอุ้ยโอ้โหตีไม่ได้ไม่หนีต้องไล่เฮ้ยเดี๋ยวโอ้โหอีกแล้วท่านอีกแล้วโอ้โหกระชากไส้นี่เวียนหัวเลยโอเค now you know to take every possible precaution for this one right Harry this message is from Dr. Koenig and Dr. Archer and you know where it's going you think I'm going to take a chance on disappointing Alex Mercer good deliver this to base Adam don't waste any time โอเคแม่งหล่อว่ะท่าใหม่เหรอท่าใหม่ปะเนี่ยโอ้ไม่ใช่ท่าใหม่ was that himNo, but he was taking a message from Dr. Archer to someone at Base Adams. I'm going to see if that someone is Gutierrez. รู้สึกว่าวันนี้ยังไม่เจอแบ็กวันเลยนะขอเจอสักอันได้ไหมแบบพาร์ทละอันก็ยังดีแม่นโหเกือบแม่นล่าไอ้ก้างอีกแล้วล่ะโอเค So that's where Archer's pen pal is hiding. Gotta draw him out somehow. An exploding soldier should do the trick. อ๋อกด E
This ain't gonna work if they see me. เหมือนมันให้สเตลนะครับไปสเตลก็สเตลวะปึ๊บเอ้ยน่าจะง่ายโอ้โหไม่ง่ายต่อยเลยไม่ได้หรอไม่ต้องสเตลแล้วเอ้าไม่ผ่านกูว่าแหละเอาใหม่ X เหรอ X X คืออะไรอ่ะโอเคกด E และ X เหรอHoly Jesus! What the hell was that? James Heller. You'll never find Dr. Archer. That search engine. Red Crown, this is Red Alert 61. Audi, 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 Audi. Ui, Audi. Jump gaming. Audi. Ui, oh, it's strong, it's strong. Ui, strong, strong, you, strong, you. เอาดิเอาดิเอาไปล่ะโอ้ยไม่ได้ไม่ได้เอายังเอายังอุ้ยดูดนะดูดไงDr. Gutierrez, you're sure this effect will propagate? Even a small sample introduced into a larger specimen will facilitate the conversion. Archer simply needs the exact process. It'll really do this thing. What you described, rest assured. As soon as he makes the connection, Mercer will control every last drop of white light in existence, right down to the molecular level.ออกจากอันเลิศโอเคโอ้โหดูมือพี่แกโคตรใหญ่ปึ๊บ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 โอเค fuck this wild goose chase I'm finding Gutierrez I'm gonna ask real nice what Mercer's doing with all this white light โอ้เหมือนไกลเหมือนไกล Father I'll have Gutierrez in a momentBe quick, James. If he's on the White Light Project, he'll probably be defended. เหมือนไกล เฮ้ยไกลละไกลละ โอเคเจอตัวละ อุ้ย เคแม่งแผงล่างรอเลย Jimmy Heller, I've heard so much about you. I wondered if I'd get the pleasure.Yeah, that's great. Tell me why you're right fucking now. ปลา Not even if you ask polite. Okay, มีพวกมีพวก Okay, เอา3หน่อมามาเอาดิเอาดิยังไงปลาปลาบอกเลยโคตรแรงเกมมิ่งโคตรแรงเกมมิ่งท่านี้มั่งหูอันนี้แรงกว่าว่ะอุ้ยไม่โดนอุ้ยโหเหมือนแรงเหมือนแรงมันไม่โดนไงโหดอกเมย์ครับมาโดนมันดิโดนดิอุ้ยดูก่อนดูก่อนเข้าไปDr. Archer, has your team accomplished their goal? Implementation is 98% complete, Dr. Mercer. Virtually every existing store of white light has been treated. Not good enough. I want all of it. You want me to go back? Sir, the risk of exposure is... The risk if you don't go back will be far greater. Yes, sir.ค่าไข่เอาค่าที่เหลือโอเคเดี๋ยวมึงเล็งก่อนมันมีแบบให้เล็งเอาอัตโนมัติตรงนี้อุ้ยอุ้ยอุ้ยดอกนี้โดนอุ้ยโอ้ไม่โดนเอาไหมโหไงน่ะดูสิครับอุ้ยเดี๋ยวอุ้ยอุ้ยโหถ้าโดนแม่งโคตรแจ่มโหไม่โดนต้องเล็งก่อนโอเคเล็งไม่โดน
ไปไหนแล้ววะโอเคโอเคมันหยิบหินมาที่ขวามั่งที่ขวาก็แรงถ้าโดนจริงๆจังๆก็แรงสายทำลายบ้านเมืองโอเคดูดเรียบร้อยโอ้โหพื้นหลังโคตรเท่งานต่อไว้รุ่น Father still no idea where Archer is but this white light thing sounds like Mercer is fucked with all of it My God if we find Archer maybe we can do something about it I'll tell Athena to keep looking ดูความพื้นหลังครับ I'll go back to Rooks she's bound to turn up ยังกับหนังสงครามโคตรเท่อุ๊ยไม่เนียนเหรอเสือกไปเปลี่ยนให้ทหารมันเห็นอุ๊ยโล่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 เดี๋ยวนะโล่ไม่ทำอะไรวะฆ่าหมดเลยเหรอเอาดิมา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 นี่มานี่มานี่เอาดิอุ้ยโอ้โหว่าจะไปหามุมเนียนแม่งไม่มีมุมเนียนเลยเดี๋ยวแอบก่อนแอบปื๊ดเนียนไหมเนียนไหมตรงนี้เนียนไหมเดี๋ยวเจอโล่อีกแล้วอ่ะเดี๋ยวเจอโล่อ่ะแป๊บนึงนะเออไม่ลงไม่เนียนแม่งนะไปอย่างงี้นะเดี๋ยวแอบหน่อยก็ดีเนียนยังเนียนยังเฮ้ยแบ็กวอตป่ะเดี๋ยวเจอแล้วโอ้โหนึกว่าผ่านนี้จะไม่เจอซะแล้วI've been reviewing your record, Colonel. Oh? So what did you find, sir? A ruthlessness that reminds me of myself when I was your age. You'll do well here in the quarantine zone. Thank you, sir. Move! อะไรล่ะ นี่ กด X คลิกขวา กด E X กด X เลยไม่ได้หรอขอต้อง E ก่อนแล้วค่อย X อ๋อจับแล้วก็ X แล้วก็สะใจดีเว้ยนี่เดี๋ยวมานี่เอาดีเอาอีกเติมเลือดไปพอแล้วดูดิมันจะแปลงร่างเป็นตัวนั่นอีกไหมไอตัวหล่อนั่นไงสงสัยมันมี DNA แล้วไงมันสามารถแปลงเป็นตัวอะไรก็ได้ Ooh, Archer? Where is she? Squatting on one of the white light depots. Forget about her and get back here. We've got work to do. I'm Oscar Mike. Just out of curiosity, which depot? I'll send you the report. Now move your ass. Roger that. Archer. She's in the Gentex Facilities. I'm on my way to her now.
Aherd, Archer. We'll finally work out what she and Mercer did to the white light. We better. เฮ้ยเฮ้ยเสียงเพาะจังถึงไหมยกถึงไหมไม่ถึงว่ะไม่ถึงว่ะอุ้ยเอ้าเอาขอจานเลิศเหรอเอ้าอะไรวะเคมาผิดตัวแล้วเดี๋ยวใส่ไปผิดตัวArcher's gotta be inside somewhere. Need to find a way in. ยังไงวัยรุ่นโอเคเก็บกุญแจต้องสเตลไหมผมเป็นโรคขี้เกียจสเตลซะด้วยสิต่อยแม่งเลยได้ไหมได้แล้วได้กุญแจแล้ว Viper 4 this is Viper 4-1 we have a hostile in the compound how copy อย่ายิงอย่ายิงโอ้โหเสือกมาอยู่ในสีแดงอีกชิบหาย Affirmative sir we've got her wrapped up tight over เฮ้ยยิงจากไหนวะเดี๋ยวมาเข้าไปดูข้างในกันโอเค I think I tapped into the security cameras I see that This is good real good That's her James in the secure room at the back Athena says the door is DNA locked to Archer herselfI don't think you can get in. Bonus. Then I'll have to get her out. อะไรไปโอบอมมะ0-2 If I bust them open, she'll come running. สเตลเหรอสเตลโอเคสเตลข้างบนเห็นเหรอต้องเล็งก่อนไหมอ๋อต้องเล็งก่อนมันจะได้กดไม่พลาดโอเคอ่ะได้ยังอื้อเคไม่เนียนเดี๋ยวความเนียนนี้So much for my cover. แอบกันไม่ไปแอบกันไปแอบโอ้โหบนนั้นหายไปแล้วอะแม่งเอ้ยระเบิดเลยแล้วกันไปตรงกลางแล้วระเบิดรัวๆทีเดียวได้ไหมปื๊ดวิ่งระเบิดไหมได้แค่อันเดียวล่ะอุ้ยอุ้ยโดนอะไรวะโดนอะไรวะเอ้าเป็นอะไรตายวะเนี่ยเดี๋ยวงงเฮ้ยสเตลใหม่ได้มาเอาใหม่เอาใหม่เมื่อกี้พลาดเนียนไหมเฮ้ยเนียนอยู่ทำไมตอนนั้นมันไม่เนียนวะเดี๋ยวไปเก็บข้างบนก่อนเนียนไหมยังเนียนอยู่โอเคมองกันเพียบเลยข้างบนล่ะยังจะมีข้างบนอีกเหรอมาค่อยๆเก็บไปข้างล่างเห็นอีก
่ะทีนี้ก็ไปเก็บข้างบนโอ้โหไอ้นู่นเห็นมึงหันหน้าไปดิหันหน้าไปเร็วไม่หันด้วยดันไปได้ไหมมันเห็นอยู่คนเดียวอ่ะดันไปแล้วกันดันไปโอเคอยืนงี้นะอย่าหันหน้ามานะเฮ้ยเนียนอยู่เนี่ยโอเคเนียนไหมใครเห็นวะอุ๊ยโทษๆๆๆตรงเนี้ยเฮ้ยชิบหายนะชิบหายชิบหายทำไงดีโอ้โหกดอีวางได้เพิ่งรู้มาไอเนี่ยยังไม่เนียนไอนี่น่าจะได้อยู่มาเฮ้ยไม่เนียนเฮ้ยนี่แหละมาใกล้ละใกล้หมดละนี่ค่อยดูดไปใครเห็นโอ้โหคนโคตรเยอะมีใครมองไหมตรงเนี้ยโอ้ยนู่นมองทำไงดีนี่เอ็นโอ้โหเยอะเหลือเกินมันมองกันเองอะมองกันไปมองกันมาคือแบบโคตรระวังไอ้นี่ลากไปข้างหลังได้ไหมเนี่ยลากไปข้างหลังดึงดูดความสนใจได้ไหมไม่ได้ไอ้นี่เห็นอยู่คนเดียวเดี๋ยวลากไปข้างหลังไม่ใช่ลากดันดันไปข้างหลังอันนี้ก็เหมือนกันไปข้างหลังอุ๊ยอุ๊ยมีกระทบกระแทกโอเคมันเห็นกันเยอะดันไปอุ๊ยแรงไปแรงไปอย่าเดินกลับมาดิยังไม่เนียนอีกเหรอขยันมองจังวะข้างหลังเรียบร้อยเออผมกด X ใส่ได้ไหมอยากรู้อะ X โอ้ยนี่ไงตึมอ๋อโบนัสบอมหนึ่งเอ้าเหรอไม่ให้ทำอย่างนี้ล่ะปึ๊บ X เค 10,000 EP โหง่ายจังหมดยังเนี่ยหมดแล้ว
ก็ทำนายได้แล้วเด็กโคตรชิว Security teams this is Dr. Archer Jay Teller is in the compound มาต่อยรัวรู้สึกว่าจะถ้าเป็นชุดปกติมันจะหายใจไม่ออกผมว่าผมเห็นไว้นี่นะปืนไหนวะ Copy Viper 4 A team has been dispatched to neutralize Heller ปืนเนี่ยเหมือนปืนนู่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 นนี่จากบางเอกเนี่ยเออได้ไหมแค่ถังบุบเออความแรงนี้ท่านน่าจะได้มาเอ๊ะเดี๋ยวมันไม่ตรงว่ะอ่ะเฮ้อจริงด้วยมันเป็นแก๊สพิษโอเคโอ้โหโอ้โหสามงี้นะ It was a mistake to come here ยังไงวัยรุ่นข้าล่ะโอเคข้าเดี๋ยว You're nothing Heller You're less than nothing มาเออเอาดิเดี๋ยวเล็งก่อนเล็งเฮ้ยผมว่าผมไปเอาปืนเนี่ยไปปืนนี่ปืนอยู่นี่ปึ๊บมายิงเออมาดิผมไม่เข้ายิงไม่เข้าครับท่านผู้ชมมาเออโอ้โหความแรงนี้ได้แต่ใดมาตีเอาดีกว่าเออโอ้โหตีแทบไม่เข้าเดี๋ยวลองอันนี้ดิเข้าไหมเฮ้ยแรงอยู่มันไม่ค่อยถึงอ่ะต้องแบบอยู่ในระยะไอ้ยังต้องอยู่ในระยะเดี๋ยวเปลี่ยนเป็นอันนี้โอเคเนี้ยมันโดดลงมาปาดโดนอยู่มีซูเปอร์ไซย่ามาค่าด็อกเตอร์โอเคค่าด็อกเตอร์ใช่เหรอค่าด็อกเตอร์ล่ะค่านี่ก่อนได้ไหมกด V ได้ไหม V เดี๋ยวแอบไปกด Vเดี๋ยวนี่กดวีนึงวีเป็นไงนี่เลยด็อกเตอร์มันบอกให้ฆ่าด็อกเตอร์มันไม่ขึ้นสัญลักษณ์ให้ฆ่าวะอุ้ยโอ้เลือดมันไม่ลดอ่ะโอ้โหเลือดไม่ลดเดี๋ยวต้องฆ่าพวกนี้ก่อนแล้วอ่ะนี่I can always call more of my pets if I need to. เท่เขาเท่ท่านี้โอ้ไอ้นี่กลายเป็นกากเลยThere's plenty more where that came from. เท่ท่าเขาเท่โอเคมาด็อกเตอร์ต่อเข้าแล้วเว้ยมาเดี๋ยวอะไรวะเนี่ยเรียกลูกน้องอีกแล้วล่ะเท่เซอร์ไพรส์บ้าเลยล่ะเดี๋ยวฟันธรรมดาได้ไหมเข้าไหมอุ๊ยมันทำอะไรผมเนี่ยไม่รู้วะเดี๋ยวปิงโอ้ฟันธรรมดาแม่งเปลืองเลือดกระโดดฟันนี่แหละโคตรโหดกระโดดฟันเฮ้ยเอาโจมตีหมู่ดีกว่าปึ้งน
นี่ตัวไหนตัวไหนมาเออตีหนึ่งได้สองมาเออมึงเซอร์ไพรส์กูก็เซอร์ไพรส์ได้วะเออไหนอยู่ไหนกันเดี๋ยว That's right my puppies kill him and eat him เออเอาไปดอกอีกดอกนี่แต่ตัวนู้นดูได้แล้วนี่ดูด If you want a job done right อันนี้ได้อีกผีเยอะไหมได้40ฆ่าไม่ให้ตายดีกว่าShut up เฮ้ยฆ่าด็อกเตอร์ได้แล้วนี่ว่าเดี๋ยวด็อกเตอร์ด็อกเตอร์ไปไหนเนี่ยหาตัวยากเหลือเกินเจอละมาเดี๋ยวอย่าหนีด็อกเตอร์พังหมดงานนี้เละโอ้โหเรียบร้อยครับอันนี้คือดูดแล้วแหละHandle that struggle with care, Jenkins. It's more valuable than you are. Dr. Archer, is it true? True. The culture you're injecting into the white light, it was taken from Alex Mercer himself. Indeed. And that's why you will treat it with reverence or suffer the consequences. เอ้า ออกมาเฉยอะไรนะถ้าหมาป่าหมาป่าเกมมิ่งโอ้มีความหอนอยากบวกมาล่ะบวกมาล่ะกด B ล่ะซัมมอนหมาป่ากด B ล่ะ B ค้างด้วยอ่ะเฮ้มันเป็นหมาเนี่ยนึกว่ากบโอ้โหโคตรโหดกระโดดฟันเป็นพวกเราปะเนี่ยเท่กด Roger that 41 do not let Heller กด R แล้วก็ C ล่ะกด R เพื่อเล็งอ่ะโอเคแล้วกด C โอ้โหกดเข้ม C สั่งโจมตีล่ะโอเคกด R เด้งรถแล้วก็B ซัมมอนเหรออ๋อสั่ง B ก็ได้ C ก็ได้เหรอดีว่ะ Wanted to fetch my slippers ทำไรวะเนี่ยขอให้ออกไปโทรหาพ่อแป๊บนึงออกจากพื้นที่สีแดงก่อนเวล11เวลอัพนี่พอไอ้เควสอย่างนั้นเลยเนี่ยเควสโบนัสที่กด X อ่ะ ค่อยๆอัพไป Did you find what you needed? Not really. Mercer's poisoned white light was some kind of blood culture. His blood culture. That's all I've got. Not good. I'll get Athena to find the location of every white light depot in the city.โอเคไปโดนจีเว้ยไปทำตัวจีสักเควสหนึ่งมีแบ็คบ็อกเหลือไหมมาแล้วเ
James. The Evolved have been altering the white light supply somehow. ตอนนี้ชื่อเจมส์ล่ะ To use Black Watch's own infrastructure to release it. What's it supposed to do? We don't know. But one container's worth couldn't affect more than a couple thousand cubic feet. Maybe if we get a small controlled release, see what it does. Athena gave me the location of a white light shipment that's already been tampered with. If you want to get Mercer's attention, this will definitely do it. But James, listen to me. Listen to me. I've seen that look in your eyes before. In the eyes of people who were falling away from the world. Please, mi amigo, in the middle of all this, don't lose sight of yourself. I know what I'm doing, Father. No, mijito. I don't think you do. ยังไงต่อไปรุ่นต้องแปลงเป็นตัวนี้อีกแล้วสรุปก็คือถ้าเกิดเราเคยทำเขาเรียกอะไรล่ะภารกิจไหนมาแล้วมันแปลงเป็นตัวไหนได้มันก็จะแปลงเป็นตัวนั้นได้ตลอดใช่ไหมหลอกให้เปิดเท่โอ้ข้ามเหรอโบนัสโบนัสซัมมอนโอเคซัมมอนเดี๋ยวแป๊บนึงนะแป๊บนึงนะกด B ใช่ไหม B ปื๊ดโอเคซัมมอนซัมมอนแล้วไงกด R เล็ง R แล้วก็ C ไอ้ตบมันลูกตบมันตบมันลูกเร็วๆๆเฮ้ยๆยาอุ๊ยๆยาตบมันลูกตบมันเร็วๆๆๆๆฆ่ามันลูกฆ่ามันอุ๊ยเดี๋ยวเดี๋ยวดิฆ่ามันลูกอุ๊ยยังไงซัมมอนอีกได้มั้ยเนี่ยTime to end this เอ้าซัมมอนอีกไม่ได้หรออ๋อท่าหมดเหรอโอเคมาตีก็ได้ไหมมาเออมาเอาดิเลือดพุ่งเอออ้าอู้เป็นไงเขินมามึงมีดมากูมีดกลับปิงเอาเฮ้เอาท่ามเอาปิงมันอยู่2ตัวนี้ต้องคลิกขวามันโจมตีได้แบบตี1ได้2ไปดูไปดิอันนี้คลิกซ้ายอุ้ยอุ้ยเอาดิดูดมันนี่ได้ยังท่านี้ท่านได้แต่ใดมาโอเค Father that white light it turned those soldiers into evolved and killed or infected just about everyone else เป็นไรกันวะเนี่ย That's what Mercer was doing poisoning white light so it spread the virus instead of curing itJames, there's a white light depot. You should get there quick and make sure no one tries to open those tanks. I'm on it. ไงต่อพ่อ Red Crown, we're detecting a very strong infected presence over here. Copy 3-3.
ว่าแต่ไอ้เควสโบนัสนี่ผมทำได้หรือเปล่าวะช่างมันFucking hell. Imagine if Gentech had released all this white light. The whole city would be crawling with evolved. Hey, Mercer. ไม่เจอกันนานคิดถึง This disappointed someone, Sergeant Heller. You've disrupted my plans. Wasted all that white light. Now everything I planned for you, everything I've given you, you're not even capable of appreciating it.I don't know what the fuck you're talking about. Such a waste. Goodbye, Heller. Oh, ตายวะเนี่ยYou can't. ตายหรือไม่ตายวะ Kill me. ไม่ตายอ่ะดูดไม่ได้อ่ะ Kill me, motherfucker. All right then. Let's see if that goes both ways. It would have been quick.But now, now I'm gonna make you suffer. Okay, มึงหนีว่ะ Jade, what the hell is going on down there? เอ้า รถบิน โอ้โห บอสคุงมันไททันดีเฟสเดี๋ยวให้หลบล่ะหลบใช่ไหมจัดไปหลบเดี๋ยวฆ่าวะเอออ๋อฆ่าโอเคฆ่าเดี๋ยวฆ่าเดี๋ยวต้องใช้อันนี้ปึ๊บอุ๊ยอยู่ไหนวะอุ๊ยตายเหรอผมนึกว่าตายเออเนี่ยเขินดิมึงเขินเขินเขินดิเป็นไรวะเอออาเขินไม่ดีเขินไม่ดีมีอะไรอีกไหมอุ้ยอุ้ยเล่นรถคนเยอะเดี๋ยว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 โอเคแขนแขนมาเออเขินดิเขินเขินแขนหายเขินอุ้ยยังไงต่อยังไงต่ออะไรอีกยังไงดิเอาบอกมาสิลองก่อนเออได้ไหมเออมันให้ทำอะไรวะเออได้ไหมอุ้ยเออเออเดินรถไหมเออว่านะลองคลิกขวาดูกำปั้นทุบดินอึ๊บโอ้อันนี้นี่เองโอเคมาเออโดนไหมเฮ้ยใกล้ใกล้หักแล้วใกล้หักแล้วเออเออเรียบร้อยเรียบร้อยยังไงต่อยังไงต่อด้วนดิมึงด้วนดิมึงเอออุ๊ยโอ้ยเลือดรถเขาเยอะเอ้าไปไหนวะทำไรครับหัวเหรอจัดไปเออดึงปั๊บแป๊บนึงนะแป๊บนึงนะเออปั๊บเอาไม่ได้แล้วเออเดี๋ยวเดี๋ยวต้องเด้งต้องเด้งอุ้ยอุ้ยไปไหนวะโคตรโหดกระโดดทืบเออเรียบร้อยดูสิครับจังหวะนี้ปั๊บโอ้โหดูดยักษ์เลยเนี่ยดูดยักษ์เลยเนี่ยนี่เออไบโอบอมเ
ออกจากเลิศล่ะจับไหมขันตัวเองก่อนนิดนึงหลบครับหลบครับหลบครับโอเคโดนยิงอ่ะFather Father answer me โอเคครับไปหาพ่อครับเหมือนพ่อจะโดนยิงครับพ่ออยู่ในอันตรายI just spotted Alex Mercer exiting an apartment complex in Green Zone South Shit That's Father Guerra's place ค่อยๆไปค่อยไปไม่ได้ดิพ่ออยู่อันตรายเนี่ยมันให้ไปเซฟเนี่ยไปป้องกันอันตรายจากใครก็ไม่รู้ไปยิงพ่อมาแล้วมาแล้วเอ้าอยู่ไหมเนี่ยมีรอยเลือดชิบหายแล้วพ่อโกล้วนพ่อแกล้งตายเปล่าวะพ่ออาจจะมีพลังเหมือนเราใช่เขาคอมพลีทซะงั้นโอเคแบ็คบ็อกซ์เอาแบ็คบ็อกซ์เดี๋ยวตรงไหนวะบนล่ะโอเค 1,000 ครับผม What do you think, Miss Galloway? Soon this will be our new offices. Yes? I like the location, which makes sense given that I'm the one who chose it. Honestly, Dr. Koenig,Do you never read your email? เรียบร้อยอ่ะพันนี้ก็ขอตัดพาร์ทไว้เท่านี้ก่อนละกันนะครับถ้าชอบก็ฝากกดไลค์กดซับให้ด้วยไปแล้วครับผมบ๊ายบาย